అందరికీ నమస్కారం. దసరా 5వ రోజు శ్రీ మహాచండీదేవి అవతారం. నైవేద్యం వచ్చేసి దధ్యోజనం. దధ్యోజనాన్ని గుడిలో పెట్టే కమ్మని ప్రసాదంలా పూజల హడావిడిలో క్విక్‌గా ఎలా తయారు చేసుకోవాలో ఈరోజు వీడియోలో చూసేయండి. ఫస్ట్ అయితే అన్నాన్ని ఇలా మెత్తగా ఉడికించుకుని పక్కకు పెట్టుకోవాలి. కడాయిలోకి 2 టేబుల్ స్పూన్ల వరకు నెయ్యిని వేసుకోవాలి. ప్రసాదం కోసం చేస్తున్నాం కాబట్టి నెయ్యితో చేసుకుంటే అచ్చం గుడిలో పెట్టే ప్రసాదంలా ఉంటుంది. ఇలా నెయ్యి కరిగిన తర్వాత పోపు దినుసులను వేసుకుని వేయించుకోవాలి. ఆవాలు, జీలకర్ర, మినపప్పు, శనగపప్పు ఇవి కొంచెం వేగిన తర్వాత జీడిపప్పు పలుకులను కూడా వేసుకుని వేయించుకోవాలి. పోపు దినుసులన్నీ ఇలా బాగా వేగిన తర్వాత ఇందులోకి ఎండుమిర్చిని ఇలా తుంచుకుని వేసుకోవాలి. కొద్దిగా కరివేపాకు, చిన్న ముక్కలుగా కట్ చేసుకున్న అల్లం ముక్కలు, పచ్చిమిర్చి ముక్కలు, అలాగే పోపు వేయించుకున్నప్పుడు ఇలా 1 టేబుల్ స్పూన్ వరకు ఇంగువ వేసుకుంటే గుడిలో పెట్టే ప్రసాదంలా ఉంటుంది. ఇలా కంపల్సరీ ఇంగువనైతే వేసుకోండి. పోపు అంతా ఇలా బాగా వేగిన తర్వాత స్టవ్ ఆఫ్ చేసేసుకోవాలి. ఈ కప్పుతో 2 కప్పుల అన్నాన్ని అయితే తీసుకున్నాను కాబట్టి ఇదే కప్పుతో 1 కప్పు వరకు ఫ్రెష్ పెరుగును వేసుకోవాలి. కాచి చల్లార్చిన పాలను 1 కప్పు వరకు వేసుకోవాలి. ఇలా పెరుగుతో పాటుగా పాలు కూడా వేసుకుంటే ప్రసాదం క్రీమీ టెక్చర్లో గుడిలో పెట్టే ప్రసాదంలా చాలా చాలా బాగుంటుంది. ఇలా 1 కప్పు పెరుగు, 1 కప్పు పాలను వేసుకోవాలి. పాలు కాచి చల్లార్చిన పాలై ఉండాలి. అలాగే పూర్తిగా చల్లారిపోయి ఉండాలి. మీరు వేడివేడి పాలను వేసేస్తే దధ్యోజనం పుల్లగా అయిపోతుంది. ఇలా పూర్తిగా చల్లారిన పాలను వేసుకుంటే గంటలు గడిచినా సరే కమ్మగా చాలా చాలా బాగుంటుంది. ఇందులోకి రుచికి సరిపడా ఉప్పు వేసుకుని ఒకసారి అంతా కలిసేలా ఇలా కలుపుకోవాలి. ఇలా రెడీ చేసి పెట్టుకున్న పెరుగన్నంలోకి ముందుగా వేయించుకున్న పోపు దినుసులను కూడా వేసుకుని కలిపేసుకోవాలి. సింపుల్ గా ఎలా చేసుకున్న ఈ దధ్యోజనం గుడిలో పెట్టే కమ్మని ప్రసాదంలా చాలా చాలా బాగుంటుంది. గంటలు గడిచినా సరే పులుపెక్కదు. కమ్మని రుచితో సూపర్ టేస్టీగా ఉంటుంది. మీరు కూడా దసరా నవరాత్రుల్లో దధ్యోజనాన్ని ఈ విధానంలో ట్రై చేసి మీకు ఎలా అనిపించిందో ఒక కామెంట్ చేసేయండి. ఈ వీడియో కనుక మీకు నచ్చితే లైక్ చేసి ఇలాంటి మరిన్ని వీడియోల కోసం కొత్తగా చూసేవాళ్ళైతే ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. థ్యాంక్స్ ఫర్ వాచింగ్.